ভাইসাব, হবর এক্কান, হবর এক্কান, দেরি অইয়া যায়। আঁত্তু লাগে। তো বক্কর সকর ন গরিয়েরে আজিয়ার ব্লগ শুরু গরা যাক। আঁরা এহন চলি আইস্যি চট্টগ্রাম দক্ষিণ জেলার পটিয়ার ঐতিহ্যবাহী বিশাল গরু ও মহিষর ছাগলর বাজার। আঁরা এহন আর দেরি ন গরি সামনের মিক্কা আঁডাই দি। অ বাজি আর কি হইয়ুম, এডে গরুর বাজারত্তুন বেশি গরি ফেলি মানুষর ইস্তির। অনরা বেগ্গুনর হাছে এক্কান আবদার, এই ভিডিও গো ফুরাফুরি চাইবা। হ্যালো গাইস, আসসালামু আলাইকুম। কি অবস্থা সবার? আশা করি আপনারা ভালো আছেন। আমি আলহামদুলিল্লাহ ভালো আছি। তো এই আজকের ব্লগে নিয়ে আসতেছি পটিয়ার গরুর বাজার এবং মহিষের বাজার। বেফারি অক্কন গরু এনতে এনতে গরি ফেলিয়ে ফল, গরুর হান্ট দেহিয়েরে মানুষ অই যার গই দে ছল। ও ভাইরে ভাই, মধু, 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 রসমালাই, রসমালাই। এহন আঁর মাথার চুলিন ঠিকঠাক আছে কিনা চাইয়ুম। আঁর বদ্দা হাসানে বেকুগ্গো লইয়েরে অই গিয়ে গই একটা কিছু। ইক্কে চাইতে ন চাইতে গরু দিয়ে লড়াই। আঁই হুক্কে যাইয়ুম নে হুক্কে যাইয়ুম ফিসকুল ন ফাইর। আসলে এক্কান সুন্দর বাস্তব হতা অইলদে কি জানো না, কোরবানির গরুর হাট অইলে ঘুরতে গেলে আলাদাই মজা। ও ভাইরে ভাই, বিশাল এক্কান ফটিয়ার মাঠ। এডে গরু ছলত্তুনও বেশি অই গিয়ে গই দে মানুষর বাজার। ফটিয়া মাঠর ভিতরে আইয়েরে আঁর বদ্দা হাসান এক্কান ফাই গিয়ে 10 টিক্কে। 10 টিক্কে না, চুগে দেহর মতন আর মনে। কত গরুর দামটা কত? দাম দিছে 85। আপনাকে আমি একটা বলবো, 20,000 টাকা দিবেন? গরুর বিচিটা তো পাবেন না। আঁর হান্ডগিন দেহিয়েরে গরি ফেলিয়ে দর্শক অক্কন ভিড়। ইতারা বেগ্গুনে হুয়াহুয়ি গরের দে বাজি হাসান ভাই উগ্গো কি জিনিস। আঁর ফানি ভিডিও চাইতে চাইতে বউত জন অই গিয়ে ভক্ত। এডে ভিতরে হন উগ্গো আঁরে হদ্দে হাসান ভাই বউত দিন ধরি তোর ভিডিও ন দেহিত্ত। আচ্ছা, এখন লই দেবে, 1,45,000 টিয়া, আছে কত? 7,000 টিয়া। আসলে 7,000 টিয়া? ওই, এবারে হন্ডিল হিসাব চলে, তো তাহলে তো মারি ফেলান, জোয়ারা দিবে সবাই। তাহলে বড় ছোট 2,000। আরো স্যাক্রিফাইস আছে। আঁরা এহন ফটিয়া মাঠত ফাইয়েরে আঁর ভক্ত অক্কন যে খুশি। অনরা বেগ্গুনে হইত ফারো, আঁর মনত নাই হুনো অহংকার, তাই তারারে কিছুক্ষণ সময় দি। এহন গরুর দাম হন্নে হটিয়ে এবেলা এক্কানা ফুনা যাক। আচ্ছা, অন্যান্য বছরর চেয়ে মানে এবছর গরুর দাম বেশি নাকি হম? এবছর আঁর জানা মতো এবছর মোটামুটি আছে, গরুর দাম আছে মোটামুটি। যিক্কে যারিক্কে এত ভালোবাসা, এত ভালোবাসা কিনা হড়ে লইক্কুম নিজেও জানি না। এই যে মাত্র বাজার শুরু অইয়ে, এই যে বাজার জমজমাট ন অয়। এই শুরুত্তুন শেষ পর্যন্ত শুক্রবার পর্যন্ত তাহিবো। কোরবানর আগের দিন শেষ শুক্রবারে বাজার জমজমাট অইবো। বাসাত মাঝে হালা হালা মসুদন বান্ধিলে কি? গরুর বেফারত্তুন জিজ্ঞেস গরি চাইয়ুম, ব্যবসা বাণিজ্যর কি পরিস্থিতি? তো এনে অনর বাজেটর উদ্দি বেশি মহিষর দাম বা গরুর দাম? বাজেটর উদ্দি কেনে, ফাড়িয়া তো এদুন মূল্য আনার গো, মনে করো কি, কিনের গো কেনে না, বাজেট না, না, হ্যাঁ। বাজেটর উদ্দি এদুন অন যায়। অন্যান্য বছরর চেয়ে এবছর মানে মহিষ গরুর দাম বেশি নাকি হম? হম। এডে মানুষত্তুন ফুন্নি দি বাজার দলে বিশাল উগ্গো বড় গরু আইস্যে। হডেও বাজি এডে বড় গরু ন দেহি। হইতে হইতে হাম্বা উগ্গো দেহি ফেলাই। হাম্বা ইবারে চাই ফেলে মানুষ গরি ফেলিয়ে ভিড়। এবার লা গরুর দাম ইবা এক্কানা জানতাম চাইয়ুম। গরুর বেফারে হন এক্কানা দেহাই দিয়ুন। গরুর বেচাকেনা কাস্টমার কেমন হচ্ছে? কাস্টমার তো নাই আজকে, ঈদের এখনো দেরি আছে তো, এখনো দেখতেছি কাস্টমার। পটিয়ার এই মাঠে বাজার কদিন বসবে? পটিয়ার বাজার তো আজকে থেকে শুরু, শুক্রবার পর্যন্ত চলবে। তো এটার দাম কত ভাই? এটার দাম দিছি আমি 400। কোনটা? এটা। 400? হ্যাঁ। কি বলেন, 400? হ্যাঁ, ভাই? 400। আসলে কি হইয়ুম, গরু যিবার ডাকে আইস্যি, গরু ইবা কি সুন্দর মাশাআল্লাহ। ছোড বড় বেগ্গুনে কি গরু ইবারে ন চাইয়েরে কি তাইত ফারে না ওয়া। যাই হোক, আজিয়ার গরুর বাজারত ঘুরিয়েরে এক্কানা খুব ভালো লাইগ্যে। ফেন্ডা ফগ্গা এরা হদ্দে হাসান ভাই আঁই তোঁয়ার ভক্ত। যাই হোক, ইতারা হ্যান্ডশেক গরি, হ্যান্ডশেক গরানোর পর ইতারে ধন্যবাদ ন দিয়েরে ন ফারিত্ত। গরুর বাজার কত তোমার? 1 লাখ 10। এই যে যারা গরু মহিষ ন লয়, তারার লাই সমস্যা নাই হুনো। হারন অইলদে এই পর্যন্ত, শেষ পর্যন্ত শুক্রবার পর্যন্ত গরুর হাট থাইবো। আপনার ব্যবসার পরিস্থিতি কেমন গরুর বাজারে? না, আলহামদুলিল্লাহ, অনেক ভালো পরিস্থিতি আছে আগের তুলনায়। এই মুহূর্তে পরিস্থিতি ভালো আছে, আগামীতে ভালো থাকবে ইনশাল্লাহ। গত বছরের চেয়ে মানে অন্যান্য বছরের চেয়ে এবছর গরুর দাম, মহিষের দাম কিরকম চলতেছে? ইনশাল্লাহ ভালো আছে, মধ্যবিত্তের মধ্যে আছে, মিডিয়াম রেটে আছে। আঁই অইলদে আড়ত গরু লইবল্লা ন যাই। আজির এই ভিডিওত অইলদে গরু মহিষ ছাগলর আড়র অবস্থা কিরকম এক্কা তুলি ধরতাম চাই। ও বাজি ভিডিও গরেদ্দে এহন রাফি। এই আড়ত অইলদে গরুর হাসিল এক্কানা চাইয়ুম হটিয়ে গরি। বাজারে হাসিল নিচ্ছেন? হ্যাঁ, অবশ্যই আমরা নেব যে হাসিল। হাসিল মানে কত টাকা করে? 105 টাকা করে। জি? 105 টাকা। 105 টাকা। 1.5 লাখ টাকার গরু নিলে ওটা 1.5 লাখ টাকা করে 2,500 টাকা দিয়ে যা চলে যায় আর কি। ও, আচ্ছা। ওখানে ফিক্সড করে কোনো টাকা নিতে পারি না আমরা। না, অনেকে জানতে চাইছে যে মানে গরু নাই, ওখানে হাসিল নাই কিনা? সরকারি নিয়ম তো 105 টাকা করে। তাহলে ঠিক আছে, ওইটা আপনার দর্শকদের জানাই দিলাম। ফোন-টোন বেহা গরি মহিষগুন লেক্কে লাইনত। ভাই অক্কল বদ্দা অক্কন হালা সাদা মহিষগুন ফরি গিয়ে গই ফেমত। মুরব্বিত্তুন এক্কানা জানতাম চাইয়ুম, মুরব্বি অনে কি গরু লইয়ুন? না, গরু নেব, তেল দেখতেছি রে বলা। ওই এহন আর সুদু-বুদু ন গরি আঁরা এহন ফটিয়া মাঠর গ্যালারি উঠ্ঠুঙ্গু। রাফি অইলদে এহন উরমিক্কা উঠ্ঠি গো। আর আঁই অইলদে ভালোবাসার মানুষ অক্কন লইয়েরে ফিছে ফরি গিয়ে গো। আঁরা অইলদে এতক্ষণ ভিডিও গইত্তে গইত্তে অই গিয়ে গো দরান। আঁরার মাঝখানদি ব্যাগ লই বই থাইক্কে দে আঁর ভাই হাসান। আঁরার ফাশে বই থাইক্কে দে তারা দেদ্দে বয়া। তাই নিজেরে নিজে হদ্দে সেলিব্রিটি। ও বাজি, এতা শরমায় তাইত ন ফারি। আঁর মুখত অইলদে ভাষা আরাই ফেলাই, আর কি হইয়ুম না ন হইয়ুম। হাসান ভাইর হতা কি হইয়ুম। তাই আছে টিকটক লইয়েরে বিজি। আঁর মাথাত এহন চিন্তা ঢুক্কে আঁই কিভাবে তরারে ফটিয়া মাঠটান কিভাবে দেহাইত ফারি। হইতে ন হইতে আঁর ক্যামেরার ফ্রেমত বন্দি অইয়ে হাই স্কুলর তিন্ন বন্ধু। ইতারা হইত ন ফারে দে আজি বইস্যে দে গরুর বাজার। আসলে এই আলার ফলাক্কুন আইস্যে দে মেয়ে ফটাইবাল্লাই। ইতারা গরেদ্দে নানান বাহার। তারা হাই স্কুলে ফরগে। আর ইবা অইলদে বেফরদা, সিধা গরুর বাজার, কিন্তু বেফরদা মানে বে। এহন আঁই সেলফি স্টিক দিয়েরে অনরা বেগ্গুনরে দেহাইয়ুম দে ফাঁকের চোগে ফটিয়া মাঠ। এই ভিডিও গো ফুরাফুরি চাইবাল্লাই অনরার হাছে এক্কান গরির আবদার। ও বাজি, ভাই অল, বোন অল, মা অল, হালা অল, আব্বা অল, চাচা অল, এই ভিডিও গো যদি অনরার হাছে ভালা লাগে, এক্কানা শেয়ার গরি দিবেন, উগ্গা লাইক গরিবেন, এক্কান কমেন্ট গরিবেন। এত হষ্ট গরিয়েরে অনরার লগে বানাই ভিডিও, অনরা এক্কান সুন্দর চাই গরিবেন এক্কান মন্তব্য। এরকম নতুন নতুন ভিডিও ফাইবাল্লাই আঁর পেজত উগ্গা ফলো দিলা হ। আজির এই ভিডিও শেষ গরলাম। আসসালামু আলাইকুম।